హలో లేడీస్, ఇవాళ మన హెచ్ఆర్ కలెక్షన్స్లో బ్యూటిఫుల్ డాంగిల్స్తో వచ్చిన ఇన్విజిబుల్ చైన్ చూస్తున్నాం. సెంట్రల్ ఓవల్ గ్రీన్ జెమ్ స్టోన్ విత్ డబుల్ హాలో వైట్ స్టోన్స్తో వచ్చింది. గోల్డ్ స్ట్రింగ్ విత్ గ్రీన్ బీడ్స్ అండ్ డాంగిల్స్తో వచ్చిన ఈ ఇన్విజిబుల్ చైన్ కాస్ట్ $799. బ్యూటిఫుల్ సీజెడ్ మోడర్న్ ఫ్యూజన్ ఇయర్ రింగ్స్ కాస్ట్ $899. ఈ డిజైన్లో కుందన్ స్టోన్స్ విత్ గ్రీన్ అండ్ వైట్ బీడ్స్ హ్యాంగింగ్స్తో వచ్చాయి. కావాలి అనుకున్న వాళ్ళు కాంబో సెట్ తీసుకోవచ్చు లేదా ఇండివిజువల్గా కూడా తీసుకోవచ్చు. యాక్చువల్ ప్రైస్ $1699 బట్ కాంబో ప్రైస్ $1499 ఓన్లీ. వన్ మోర్ బ్యూటిఫుల్ సీజెడ్ మోడర్న్ ఫ్యూజన్ ఇయర్ రింగ్స్ కాస్ట్ $899 ఓన్లీ. ఈ కాంబో సెట్ మీకు నచ్చితే మెన్షన్ చేసిన నంబర్కి వాట్సాప్ చేయండి. అండ్ దీని యాక్చువల్ ప్రైస్ $1699, కాంబో ప్రైస్ $1499 విత్ ఫ్రీ షిప్పింగ్.